ދައުލަތަށް ދައްކާ ޓެކްސް ފައިސާއިން ހިއްކާފައި ބޮޑުސިނގާ ބިމެއް، ހުޅުމާލެ ފޭސް 2. އިއްޒަތްތެރި ރައީސް އެތަނުން އެ ބަހާލި ގޯތިތައް ދިވެހި ރައްޔިތުންގެ ހިތަކުން ފިލާގެނެއް ނުދާނެ. މިއަށްވުރެ ބޮޑު ކޮރަޕްޝަނެއް ދިވެހި ތާރީޚުގަ ހިނގާފަކެއް ނެތް. ކީއްވެތޯ މި ކޮރަޕްޝަނަށް ވަނީ އިއްޒަތްތެރި ރައީސް؟ ކޮރަޕްޝަނަށް ވާ ސަބަބަކީ، ދިވެހި ރައްޔިތުންގެ ފައިސާއިން ހިއްކާފަ އޮތް ބިމެއް، ޓެކްސް ފައިސާއިން ހިއްކާފަ އޮތް ބިމެއް ވަކި ބަޔަކަށް އެ ބަހާލީ. ވަކި ބަޔަކަށް ބަހާލީ މިދެންނެވީ މާލޭގެ ވެސް ހުރިހާ ރައްޔިތުންނަށް ލިބުންނަމަ އޯކޭ. އަޅުމެން ގަބޫލު ކުރީމުސް އެއީ ހަމަހަމަ ކަމެއް. އެއްތަނަކުން 1000 އަކަފޫޓުގެ ގޯއްޗެއް އެއްބަޔަކު މިގަތީ 10 މިލިއަން ރުފިޔާއަށް ހަމަ މާލޭ ރައްޔިތުން. އެ ގޯއްޗާ ޖެހިގެން އޮތް ގޯތި މިދިނީ ހަމަ މާލޭ ރައްޔިތަކަށް ހިލޭ. މިއަށްވުރެ ބޮޑު ކޮރަޕްޝަނެއް އޮންނާނެތޯ ދިވެހި ދައުލަތަކުން ހިނގާފަ؟ އޭގެ ގެއްލުން ކޮބާ ކިހާ ވަރެއްތޯ ބަލާލަން އަޅުމެން އެބަޖެހޭ. އަޅުގަނޑުމެން މި މަޖިލީހުގެ އެކި އެކި އެކަމާ ގުޅުންހުރި ކޮމިޓީތަކުން ބެލި ބެލުމުން ކުރި ދިރާސާތަކުން ދައްކާ ގޮތުގަ އޭގެ ގެއްލުން، އެޗްޑީސީއަށް ގެއްލުމުގެ ގޮތުގަ ދިވެހި ދައުލަތަށް ގެއްލުންވޭ 13 ބިލިއަން ރުފިޔާ، 13,000 މިލިއަން ރުފިޔާގެ ވާހަކަ މި ދައްކަނީ.